มื้อนี้เนาะ ทางบ่าวต้าเองก็ได้รับภารกิจหนึ่งพี่น้องเนาะ เนื่องจากมีพระอาจารย์อยู่ทางฝั่งไทยพี่น้องเนาะ เพิ่นข้ามมาลาว เพิ่นก็อยากไปพักเซาเนาะ อยู่ทางวัดบ้านดงบางยาง บ้านสาวจ้อย บ่าวต้า บ่าวนิว หยังบ่าวประสบชัย หลายคนทีมงานฮู้ดีว่าตกลงกันแต่ทีแรกแบบใดกับช่างพี่น้องเนาะ บ่าวต้าสิขออธิบายซะ กะช่างเพิ่นน่ะบ่ได้เรียกร้องให้น้องน้อยมาหุงข้าว มาเฮ็ดอยู่เฮ็ดกินให้ อันนี้เพิ่นบ่ได้เรียกร้องเลยพี่น้องเนาะ เพิ่นบ่ได้ขอเลย แต่ว่า อันว่าซี่เด้อครับ เว้า พระอาจารย์ น้ำใจ มาจากวัดใดเนาะครับ อยู่ฝั่งไทย มาจากศรีสะเกษ โอ้ อำเภอห้วยทับทัน จังหวัดศรีสะเกษ ครับ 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 เป็นสำนักสงฆ์น้อยๆนึงดอก โอ้ เลยอยากมาพักผ่อนอยู่ทั้งพี่ แต่ว่าบ่ได้ย้ายออกจากวัดใหญ่ วัดใหญ่คือวัดตำบลเนาะ ครับ ครับ วัดใหญ่วัดบ้านปราสาท ครับ ตำบลปราสาท อำเภอห้วยทับทัน จังหวัดศรีสะเกษนะ ครับ ผ่านมาเกือบเดือนหนึ่งพี่น้องเนาะ แทบสิบ่ได้เห็นหน้าแดด แต่ว่ามื้อนี้ ป๊าดโธ่ แดดคักอีหลีมื้อนี้ แดดแจ้แดดแจ้ง เอาเนาะ สบายดีเด้อเนาะ โดย สบายดี พากันนั่งหน้าเซเว่นพี่น้องเอ้ยเนาะ มื้อนี้ เซเว่น เอาละเซเว่น เซเว่น นั่งอยู่หน้าเซเว่น แต่ว่าเฮ็ดเซเว่น ว่าหยอกว่าหัวเด้อพี่น้องเนาะ มาทดสอบ มาลองไมค์ก่อนเดี๋ยวเนาะ เพราะว่าเมื่อวานนี่ไปนำมาพ้อเลยนี่ หน่วยนี่แหละพี่น้องเนาะ ขออภัย หน่วยนี่แหละพี่น้องเนาะ ที่ว่ามันเสียง เอ้ย มันเหี่ย ลองเบิ่งเนาะ ว่าเสียงสิชัดเจนบ่พี่น้องเอ้ย เพราะว่านี่ฝนตกเด้ อยู่บ้านน้องน้อยเนาะ ตกตอนคืนพี่น้องเอ้ย อยู่บ้านบ่าวต้าก็ตกคือกันตอนคืน ลองเบิ่ง มันถืกน้ำ สิกันน้ำได้บ่พี่น้องเอ้ย เอา ก่อนอื่นก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ FC กันเบิดสุผู้สุคน บ่ว่าอยู่ทางฝั่งลาวฝั่งไทยหรือว่าทางต่างประเทศนำเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าพี่น้องเอ้ย มื้อนี้เนาะ ทางบ่าวต้าเองก็ได้รับภารกิจหนึ่งพี่น้องเนาะ เนื่องจากมีพระอาจารย์อยู่ทางฝั่งไทยพี่น้องเนาะ เพิ่นข้ามมาลาว เพิ่นก็อยากไปพักเซาเนาะ อยู่ทางวัดบ้านดงบางยาง บ้านสาวจ้อยพี่น้องเอ้ย เพิ่นข้ามมามื้อนี้แหละเนาะ เพิ่นกำลังนั่งรถขึ้นมา แต่เพิ่นก็บ่ฮู้ว่าสิหาไผไปรับว่าซั่นเนาะ ก็เลยติดต่อบ่าวต้าได้ ก็เลยบอกให้บ่าวต้าน่ะมารับแหน่พี่น้องเนาะ ทีแรกก็ว่าสิลงไปรับทางพระอาจารย์ หรือว่าพระครูเพิ่นอยู่ทางสวรรค์พี่น้องเอ้ย แต่ว่าพอดีว่าเพิ่นข้ามมาแต่เช้า แล้วพอดีเพิ่นนั่งรถโดยสารขึ้นมา เลยให้บ่าวต้าน่ะมารับอยู่นี่พี่น้องเนาะ แต่เพื่อสิพาขึ้นไปวัดบ้านดงบางยางพี่น้องเอ้ย แต่บ่าวต้าก็ได้ถามทางพระอาจารย์เพิ่นอยู่เนาะ ว่าได้ติดต่อเนาะ ทางวัดทางหยังเพิ่นอยู่บ่ว่าซั่น เพิ่นว่าบ่ได้ติดต่อไว้เนาะ เพราะว่าบ่ได้เบอร์ แล้วก็ติดต่อทางนั้นบ่ได้นะ ฮู้แต่ว่าอยากไปพักอยู่หั่น อยากไปพักไปเซาอยู่หั่นเพิ่นว่า เพราะว่าอีกอย่าง เจ้าอาวาสหรือว่า ยาคูเนาะ ทางบ้านบ่าวต้าพี่น้อง ยาคูยาพอ อยู่ทางวัดบ้านดงบางยางก็บ่หลายหั้นนะ ก็อยากไปพักอยู่หั่นเพิ่นว่า ก็มีแต่ว่า ถ้าแนวนั้นก็สิพาเพิ่นไปหั่นแหละพี่น้องเนาะ พาเพิ่นไป แล้วก็ไปถามเบิ่ง เพิ่นให้พักให้เซาบ่ หรือว่าเพิ่นให้ความร่วมมือบ่ เป็นจั่งใด อันนี้บ่าวต้าก็บ่ทันฮู้ดอกพี่น้องเนาะ เพราะว่าบ่าวต้าก็บ่ได้ติดต่อหาทางนั้นคือกันซี้นะ เบอร์สาวจ้อย บ่าวเวียดยังได้อยู่บ่ เฟซบุ๊กสาวจ้อย ลองโทรอยู่ ติดบ่ แล้วอยู่เฮือนอยู่บ่ เพิ่นมาแต่ไทยพี่น้องเนาะ เพิ่นมาองค์เดียว ได้ถ่ายนี่แหละพี่น้อง บ่ได้เห็นมาว่าลืมเลย เฟซสาวจอยบ่ จังหวะข่อยบ่ได้ข่อยนะเนาะ ข่อยบ่ได้ แล้วก็สิขอตอบ FC เรื่องเมื่อวานนี้ก่อนพี่น้องเนาะ เขาอ่านเบิ่งค่อนข้างที่ว่ามันก็มีคนฮัก แล้วก็มีคนชังเนาะ แล้วก็มีค่อนข้างที่ว่าดราม่านำแน่พี่น้องเอ้ย ก็อันนี้บ่าวต้าก็บ่ได้ติบ่ได้ว่าดอก ก็คือเคยเว้าหลายๆเทื่อในคลิปมาแหละพี่น้องเนาะ เว้าขออนุญาตนำเด้อพี่น้องเนาะ คนนะทั่วโลกหรือว่าลูกร้อยพ่อพันแม่พี่น้องเนาะ มันก็มีความคิดความเห็นแตกต่างกันไปพี่น้องเนาะ บางคนก็เห็นดีนำน้องนิว บางคนก็เห็นดีนำน้องน้อยนี่นะ ก็บ่ได้ติบ่ได้ว่าเด้อ เพราะว่า FC มีหน้าที่เบิ่ง มีหน้าที่ตำหนิติชมหั้นนะ แต่ว่าแนวใดมัน ฮะ บ่ติดบ่ เออ อย่าดอก แนวใดมันดีบ่ดี อันนี้ก็เบิ่งตัวจริง แล้วก็พิจารณาเบิ่งเอาเองเนาะ เพราะว่าบ่าวต้าก็บ่กล้าตัดสินใจว่า เออ ผู้นั้นดี ผู้นี้บ่ดี เพราะว่าคือบ่าวต้าว่าแหละ ว่าก็บ่มีผู้ใดดีเสมอไป แล้วก็ชั่วเสมอไป แล้วก็บ่มีผู้ใดผิด แล้วก็บ่มีผู้ใดถูกทั้งหมดทั้งมวลดอกพี่น้องเนาะ มีแต่ว่าเบิ่งนั่นแหละพี่น้องเอ้ย คือแท้จริงเรื่องราวมันก็บ่ได้มีอิหยังหลายเด้ จากที่บ่าวต้าเบิ่ง เพราะว่าในคลิปต่อไปแล้วก็หลังจากวิดคลิปนั้นมาจบคลิปต่อไป น้องน้อยเพิ่นก็เป็นปกติคือเก่าแหละกับน้องนิวก็ แต่ว่ามื้อวานนี่นะน้องนิวพลาดพี่น้องเอ้ยเนาะ จากที่บ่าวต้าฟัง FC เม้นนะว่าพลาดนำบ่องที่ว่า ก็ขออนุญาตเด้อพี่น้องเด้อ มึงมาแต่งกู กูก็บ่เอาเนาะ จากที่ FC แชทมาหลาย แล้วก็พ่อฮักแม่ฮัก ทางน้องน้อยเพิ่นแชทมาหลายพี่น้องเนาะ นำคำนี่แหละแบบว่า เออ บ่ควรเว้าซี้นะ บ่ควรเว้าใส่ผู้หญิงเนาะ หรือว่ามันใส่คำที่ โอ้ยเนาะ ผู้หญิงเขาน้อยใจนะ โอ้ เอื้อยบุญ ก็ขอโทษขออภัยแทนน้องนิวเพิ่นหลายๆพี่น้องเนาะ น้องนิวเพิ่นเป็นคนโปกๆ เว้าตรงๆพี่น้องเอ้ย แต่ปกติน้องเพิ่นก็หยอกกันเว้ากันแนวนี้ตลอดนะ แต่ว่าบังเอิญเมื่อวานนี่บัดบ่าวพัดชัยยังถ่ายคลิปอยู่ น้องนิวลาวก็บ่ฮู้นะว่ามันสิเป็นเรื่องเป็นราวขนาดนั้น แต่โตน้องเพิ่นได้บอกได้สอนได้ตักเตือนน้องน้อยนะ บอกอีหลี ก็มีผู้ใหญ่เพิ่นแชทมาเลยพี่น้องเนาะ หลักฐานนำบ่าวต้าก็มีอยู่ ตอนนี้เพิ่นก็แชทมาบอกเป็นห่วงความหวังดีพี่น้องเนาะ ความหวังดี คือเพิ่นซอยนะ เพิ่นกะบ่า เพิ่นซอยน้องน้อยก็ย้อนว่าเห็นน้องน้อยนี่ดุหมั่นขยันซี้นะ ช่วยพ่อช่วยแม่ แล้วก็เป็นเด็กน้อยที่น่าฮัก ถือว่าน้องน้อยนี่มีสีฮักนะ เพิ่นซอยย้อนซี้ ย้อนอีโตนนั่นเองนะ ย้อนอีโตน แล้วก็มีสีฮัก เป็นตาฮักตาแพง น้องน้อยเพิ่นเป็นคนฉลาด กล้าแสดงออก แล้วก็มีมารยาทดีเนาะ จากที่เพิ่นเห็นแต่ทีแรกเพิ่นเว้าอะนะ แต่บัดนี้เพิ่นก็นี่แหละ มาบางเทื่อบัดน้องน้อยก็หยอกเกินไปซี้นะ แล้วก็เว้าก็เป็นอันอ้อแอ้เกินไป แบบว่าลางเทื่อบัดเขาอ้ายโทรขึ้นไปแทนที่สมมุติว่าสิขึ้นไปหาจั่งซี้ น้อยเอ้ย มาเด้อ อ้ายสิฮอดประมาณจักโมงจักโมง ไปหาแล้วก็ยังได้นำได้ถ่าโน่นนี่นั่นแหละ บัดนี้ผู้เพิ่นเบิ่งอะนะ FC หรือว่าผู้หลักผู้ใหญ่ผู้เพิ่นเบิ่ง บัดน้องน้อยคือว่าบ่ใส่ใจแท้ประมาณนี้นะ เพิ่นก็เลยแชทมาบอก น้องนุ่งเอ้ย เป็นจั่งใด บอกน้องน้อยเพิ่นเด้อ คือบ่ใส่ใจแท้เนาะ คนเฮาคือบ่าวต้าว่ามันหลายความคิดเด้พี่น้องเนาะ มันก็ห้ามกันบ่ได้ตัวนี้ คือบ่ใส่ใจนะ แล้วก็แม่นในใจ อันนี้ในใจอ้ายเนาะ เอิ้นเพิ่นในนามอ้าย ในใจอ้ายนี่อยากให้น้องน้อยนี่เพิ่นเป็นเจ้าของบ้านพี่น้องเอ้ย เพิ่นเป็นเจ้าของบ้าน เพิ่นก็ เออเนาะ ควรมานึ่งข้าวนึ่งน้ำซี้นะ เอ้ย ไปทางใด ไปทางใด เออ โดย โดย เอา โอเค โอเค ท่าน เอ้ยบุญ เอ้ยบุญ เพิ่นบ่จื่อแล้วตอนนี้เนาะ เว้าต่อพี่น้องเนาะ ขออนุญาตหลายๆ พักกับเอ้ยบุญ เป็นเจ้าของบ้าน อยากให้น้องน้อยนั่นดูแล เทคแคร์ช่างแน่ซี้นะ พอแบบ ให้เอฟซีย้องว่า โอ้ เจ้าของบ้านน้องน้อยนี่คือฉลาดแท้ แล้วก็เป็นฮับแขก เป็นฮับผู้ฮับคนซี้นะ เขาอ้ายเขาหยังมาก็ โอ้ นึ่งข้าวนึ่งน้ำไว้ท่าซี้นะ ประมาณนี้ เพราะว่าข้าวก็เพิ่นซื้อให้พี่น้องเนาะ เพื่อสิมาให้นึ่งให้สร้าง แต่ว่าก็มีเอฟซีเพิ่นว่า บ่าวต้า บ่าวนิว หยัง บ่าวประสบชัย หลายคนทีมงานฮู้ดีว่าตกลงกันแต่ทีแรกแบบใดกับช่างพี่น้องเนาะ บ่าวต้าสิขออธิบายซะ กะช่างเพิ่นน่ะบ่ได้เรียกร้องให้น้องน้อยมาหุงข้าว มาเฮ็ดอยู่เฮ็ดกินให้ อันนี้เพิ่นบ่ได้เรียกร้องเลยพี่น้องเนาะ เพิ่นบ่ได้ขอเลย แต่ว่าเว้าน้ำใจซะพี่น้องเนาะ หรือว่าเฮ็ดจั่งใด เจ้าของบ้านซะ ควรหั้นนะ เพิ่นแนมเลยควรสิแบบ ถึงว่าช่างกินบ่กินก็อย่านะ ถึงอ้ายๆ เพิ่นสิได้กินข้าวกินน้ำมาก็อย่านะ เพิ่นอยากให้มีข้าวมีน้ำไว้ซี้นะ แบบ โอ้ ข้าวนึ่งแล้ว มีแล้ว ไว้แน่ บ่แม่นว่าเห็นช่างเพิ่น โอ้ย บ่ให้นึ่งข้าวนึ่งน้ำ บ่เห็น สิบ่มาใกล้บ่มาทัดซี้นะ คือบ่าวต้าเข้าใจว่าช่วงนี้น่ะน้องน้อยพ่อและแม่ดำไฮ่ดำนาพี่น้องเนาะ น้องน้อยพ่อและแม่ดำไฮ่ดำนา และเพิ่นว่าจักสิให้น้องน้อยเพิ่นปรับตัวจั่งใด บัดอีกอย่างหนึ่งคือว่าให้น้องน้อยไปดำไฮ่ดำนา อีกอย่างหนึ่งบัดคือว่าให้น้องน้อยมานึ่งข้าวนึ่งน้ำ ฟังคักๆ ได้พี่น้องเนาะ คือบ่าวต้านี่ให้น้องน้อยไปเลยตอนเช้านี่ ไปโลด ไปดำไฮ่ดำนา เฮ็ดซอยพ่อซอยแม่ แฮงดีพี่น้องเนาะ แฮงดีแฮงย้อง แต่ว่าก็ขึ้นกินข้าวเที่ยง ขึ้นกินข้าวเพลแหละ ให้เจ้ามาเนาะ แล้วก็ที่บอกนะ บ่ได้ให้ คือเจ้าสะดวกตอนเช้า เจ้าก็นึ่งตอนเช้า ถ้าเจ้าบ่สะดวกตอนเช้า เจ้าก็นึ่งตอนเที่ยงหรือตอนแลง แต่ว่าอยากให้มีโมเมนต์เห็นว่านึ่งข้าวนึ่งน้ำให้ช่างกินซี้นะ อันนี้คือจุดประสงค์ของผู้ใหญ่เพิ่นพี่น้องเนาะ เพื่อสิให้แบบ โอ้ เป็นน้องน้อยคนเดิม แบบ โอ้ ดุหมั่น มีสีฮักสีแพงคือเก่าซี้นะ แต่สำหรับผู้ที่ว่ามักน้องน้อย แพงน้องน้อยซี้นะ ก็ดีใจนำพี่น้องเนาะ ตัวนี้ได้ คือในใจบ่าวต้าแฮงอยากให้ไปซอยพ่อซอยแม่ ตื่นแต่ 5 โมงซี้ เอ้า 5 โมงเช้า มื้อนี้มันแจ้งแหละพี่น้องเนาะ ตื่นแต่ 5 โมงไปนาพุ้น 6 โมง 7 โมง 8 โมง 9 โมง 10 โมง 11 โมง ขึ้นกินข้าวเที่ยง 12 โมง ซุมอ้ายขึ้นไป จั่งมาบอกน้องน้อยเพิ่น แต่ว่าลางเทื่อบ่าย 2 บ่าย 1 ขึ้นไป น้องน้อยก็บ่ออกมา ส่ำว่าเนาะ บัดลางมื้อบัดยังบ่ได้อยู่นาใด อยู่บ้านพุ้นใด บ่ายโมง 2 โมงก็บ่ได้ออกไปนาซี้นะ แต่นี่แหละมันก็เลยมีการแบบคิดอยากเว้าอยากบอก บัดนี้ทางน้องนิวก็ได้ เพราะว่าเพิ่นก็แชทมาบอกหั้นนะ แต่บ่บอกในกล้อง บ่เห็น คือบ่าวต้าว่าแหละพี่น้องเนาะ เรื่องบัดนี้บัดเว้าในกล้อง บัดนี้มันก็ซี้แหละผลตามมาพี่น้องเนาะ ก็มีดราม่าแน่พี่น้องเนาะ ก็อันนี้บ่ได้ติบ่ได้ว่าเด้อพี่น้องเนาะ บ่ได้เครียดบ่ได้ชังดอก เพราะมีเอฟซี มีหน้าที่เบิ่ง หน้าที่ติ หน้าที่ชมพี่น้องเนาะ เพิ่นก็เว้าเป็นธรรมดา แต่ว่าเรื่องถนนหนทางนาน้องน้อยนั่น เปื้อนแท้เนาะ บ่าวต้าไปแล้ว เปื้อนแท้ยากแท้ แต่ก็บ่ถึงขั้นว่าไปบ่ได้พี่น้องเนาะ ไปได้มาได้ ใช้เวลาบ่เกิน 15 นาทีหรือว่า 20 นาทีพี่น้องเนาะ ฮอด เป็นประมาณนี้แหละพี่น้องเอ้ย แล้วก็มีเพิ่นว่าจั่งใด เวลากินน่ะนะ เวลากินโน่นกินนั่นก็กินนำกัน และเวลาล้างคือให้แต่น้องน้อยล้างพี่น้องเอ้ยเนาะ โอ้ย พี่น้องเนาะ ล้างถ้วยล้างบ่วงส่ำนั้นก็ได้อยู่ติพี่น้องเนาะ ก็ซี้แหละเนาะ คือบ่าวต้าก็เคยกัน เวลาน้องเพิ่นไปล้างถ้วยก็ไปโยมน้ำโยมในให้ โน่นนี่นั่นนะ ว่าสิให้แบบนั่งล้างแล้วนี่ บัดนี้ในมุมมองของผู้เพิ่นซอย เจ้าของบ้านจั่งใดคือมักง่ายแท้ ยิ่งมีคนซอยเท่าใดแฮงลงโตไปซั่นซี้นะ แฮงบ่อยากเฮ็ดหยัง แน่ ผู้เพิ่นซอยเพิ่นบ่คิดอันนั้น แหละ สิให้ว่าจั่งใดซะพี่น้องเนาะ เพิ่นก็อยากเว้านั่นแหละพี่น้องเนาะ เอ้า ข้อยซอยคนผิดบ่เนาะ หรือว่าแบบใดซี้นะ แหม มันก็ต้องมีบอกแหละน้องนุ่งเอ้ยเนาะ เพิ่นให้เจ้าแบบนี้แบบนี้เด้อ เฮ็ดแบบนี้ได้ แหม ก็บอกพี่น้องเอ้ย แต่ก็เข้าใจอยู่ว่าน้องน้อยผู้หญิงตัวคนเดียว มันบ่หลายคนหนึ่ง ไอ้ลุมเว้าใส่น้องเพิ่นน่ะนะ เพิ่นว่า ก็นั่นแหละ บอกตลอด บอกคู่มื้อแหละพี่น้องเนาะ แต่ถามว่าน้องน้อยลาว ขี้ดื้อบ่ ขี้ฮ้ายบ่ ก็บ่ ก็แบบนั้นแหละ น้องเพิ่นเป็นคนกันเองนะ ลื่นกัน ลื่นกันหลายจนเป็นกลายคำว่าบ่เกรงใจ หยอกกันนะ หยอกกัน บ่ว่าหน้ากล้องหลังกล้อง ก็น้องน้อยเพิ่นก็แบบนั้นแหละเนาะพี่น้องเนาะ ลื่นกันจนเป็นอันบ่เกรงใจ ว่าง่ายซะ แล้วก็ที่ใช้น้องน้อยนู่นนี่นั่น ก็บางคนเพิ่นก็แบบ เออ มันหยังคือใช้น้องน้อยทุกอย่างซี้นะ บ่ มันก็บ่ได้นี่ทุกอย่างดอก เพราะว่าก็ยอมรับหั้นแหละ เวลาถ่ายคลิปมันก็ต้องมีใช้มีบอกหั้นแหละ ถ่ายคลิปใดก็ เอ้ย สินั่งอยู่ซื่อๆ สิกินง่วยๆ อยู่ บัดมีอีกผู้บ่มักน้องเพิ่นน่ะพี่น้องเอ้ย สิมาเม้นมาเว้าใส่ซี้นะ นี่แหละก็พยายามอยากให้มันถูกใจเบิดทุกคนแหละ แต่ว่ามันก็เป็นไปบ่ได้เด้อพี่น้องเด้อ เพราะว่า คือทางอ้ายเพิ่นว่าเนาะ น้องน้อยนี่ ขออนุญาตเด้อเนาะ เพราะว่าบ่าวต้าก็เป็นลูกชาวไร่ชาวนาคือกัน ก็บ่ได้หั่งบ่ได้มีดอก น้องน้อยนี่ก็ เพิ่นก็ขึ้นชื่อว่าเป็นคนลำบากอีกผู้หนึ่งหั้นนะพี่น้องเนาะ คนลำบาก เพราะว่าก่อนเพิ่นสิสงสาร ก่อนเพิ่นสิซอยก็ฮู้อยู่ น้องน้อยเคยเล่าให้ฟังนะว่า เออ ก็เคยตื่นดึกลุกเช้า เคยไปหาของป่าของดงมาขาย ไปหาแหย่ไข่มดแดง ไปหาเห็ดหาหอนมาขายซี้นะ นึ่งข้าวเป่าไฟตักน้ำ เฮ็ดเองได้ทุกอย่าง แล้วเป็นหยังเนาะ เวลาอ้ายเพิ่นบอกส่ำนี้เนาะ เวลาอ้ายเพิ่นบอกว่า เออ นึ่งข้าวนึ่งน้ำให้ซ่างนี่เด้อ เฮ็ดนั่นเฮ็ดนี่เด้อ คือสิเฮ็ดบ่ได้เพิ่นว่านะ เพราะว่าเฮาก็เคยแบบลำบากคือกันซี้นะ ลำบากคือกัน หรือว่า เฮ้ย มีคนซอย หรือว่ามีผู้หลักผู้ใหญ่เพิ่นซอยแหละ ติดนิสัยสำบายเลยบ่นะ เพิ่นเว้าจั่งซี้ บัดนี้ก็ควรบอกน้องเพิ่นแหละ น้อย น้อยเอ้ย โตต้องเฮ็ดให้เพิ่นเห็นแน่น้อง โตต้องเฮ็ดให้เพิ่นเห็นได๋ แต่ว่าโตเฮ็ดหลังกล้องน่ะก็บ่มีผู้เห็น บ่าวต้าเว้าอีหลีได๋พี่น้อง แบบซี้นะ ถ้าบ่แสดงออกมาในกล้อง หรือว่าเจ้าเฮ็ดตอนที่ซุมอ้ายบ่ถ่ายคลิปนี่ บ่ได้มีผู้ใดเห็นได๋ ในสิ่งที่เจ้าเฮ็ด ถึงเจ้าสิดีส่ำใด เจ้าดีอยู่ถ้ำอยู่ฮูนี่ บ่มีผู้ใดฮู้ผู้ใดเห็นเด้นั่น โอ้ เนาะ อ่ะ พี่น้อง ขอโจะตรงนี้ก่อน เพราะทางพระอาจารย์เพิ่นมาแล้ว พี่น้องเนาะ เว้าพอเพียงส่ำนี้แหละเด้อ พี่น้องเด้อ ไปกินหยังแล้ว พระอาจารย์ โอ้ กินหยังแล้ว หาแนวกินไป เนี่ย ได้แต่น้ำอะไรครับพระอาจารย์เนี่ยนะ น้ำ โดย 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 อาจารย์ โอ้ย นั่งรถ เป็นจั่งใดครับ เมื่อวานมาถ่ารถอยู่โคราช เที่ยง อ๋อ เที่ยงแล้ว ไปตีตั๋วเขาบอกว่า 4 ทุ่มรถออกกลางคืน ถ่าจน 6 ทุ่มเลย รถออก แล้วพระอาจารย์ฉันข้าวมาแล้วบ่ครับ เนี่ย เอา ฉันเพล ฉันเพล แบบใดครับ เอาเป็นปิ้งไก่บ่ หรือว่า ปิ้งไก่ฉันบ่ได้ ก็แบบ เห็ดโล 9 โล 10 โอ้ หรือว่าแบบเอาอาหารตามสั่งบ่ หรือว่าแบบใด แบบใดก็ได้ แต่ว่าอย่าเป็นไก่ โอ้ ได้หมด ตำส้ม ตำส้มอันข้าวเหนียวก็พอแล้ว โอ้ เดี๋ยว หรือว่าย่านว่าแบบอาหารตามสั่งแบบจานเดียวมันง่ายๆเลย แบบว่า เออ ง่ายหมดแล้วล่ะ ยกเว้นไก่ ยกเว้นไก่เนาะ แล้วก็แบบข้าวฮ้านข้าวหยังนู่นนี่นั่นกับพระอาจารย์บ่ได้ถือติ ข้าวฮ้านกระป๋อง ได้เนาะ อ๋อ ครับ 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 มันก็ธรรมดา มันก็เป็นเรื่องที่จำเป็นอยู่แล้วนะ ครับ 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 โอเคครับ จั่งซั้นผมสิพาไปแวะ โอเค ไป ครับ ครับ นิมนต์เด้อครับพระอาจารย์ เป้าหมายก็คือไปเฮือนสาวจอย ไปวัดบ้านสาวจอยเนาะครับ ก็สิไปหาผู้ใหญ่บ้านเขานำล่ะ ครับ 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 เฮาก็ต้องไปหาผู้นำหมู่บ้านเขาล่ะ ครับ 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 เขามาวัด ครับ ครับ ไปหาหลวงพ่อเราอยู่บ่ผู้ อ๋อ ครับ ครับ เห็นว่าเราอยู่ผู้เดียว ถามเราเถียงอยู่ขนาดนั้นว่าเราอยู่องค์เดียว อ๋อ ครับ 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 ไปเนาะ เดี๋ยวพา โอ้ เมื่อยนำนั่งรถ อาจารย์เพิ่น นี่ครับ สิกลับไปอีกเด้นี่ ว่าสิกลับไปหาดใหญ่พุ้นนี่ โอ้ แล้วอันพระอาจารย์สิกลับมื้อใดเนาะครับ ก็ประมาณ 2-3 มื้อละ โอ้ ครับ ครับ แบบมาผู้เดียวเลยเนาะครับ แม่น อยากมาโดนแล้ว แต่ว่าบ่มีโอกาส หนึ่ง พาสปอร์ตก็เฮ็ดบ่ทันได้ สอง ปัจจัยก็บ่ค่อยมี โดย มันก็ยากนำสองตัวนี่แหละ ยากนำปัจจุปัจจัยแน่ พี่น้องเอ้ยเนาะ ในการเดินทาง บาก ใช้จ่ายแต่ละ อย่าว่าซั่นว่าซี่เด้อครับ พระอาจารย์มาจากวัดใดเนาะครับ อยู่ฝั่งไทย มาจากศรีสะเกษ โอ้ อำเภอห้วยทับทัน จังหวัดศรีสะเกษ ครับ ครับ เป็นสำนักสงฆ์น้อยๆ นึงดอก โอ้ เลยอยากมาพักผ่อนอยู่ทั้งพี่ แต่ว่าบ่ได้ย้ายออกจากวัดใหญ่ วัดใหญ่คือวัดตำบลเนาะ ครับ ครับ วัดใหญ่วัดบ้านปราสาท ครับ ตำบลปราสาท อำเภอห้วยทับทัน จังหวัดศรีสะเกษนี่นะ ครับ แล้วก็ขออนุญาตเด้อครับ ให้เอิ้นแบบเน้นแบบใดเนาะ หลวงพ่อก็ได้ โอ้ หลวงพ่อ ครับ 61 ปีแล้วนี่ หลวงพ่อมาจาก 61 ศรีสะเกษ ปีแล้ว พี่น้องเนาะ แล้วก็ จากศรีสะเกษ ที่จริงอ่ะ ไปจำพรรษาอยู่พุ้นเด้ อ๋อ หาดใหญ่พุ้นเด้ ครับ จำพรรษาอยู่หาดใหญ่ จักหน่อยเข้าพรรษานี่ไปมาบ่ได้แล้วเนาะครับเนาะ แม่น แม่น ยากแหละ คันบ่มีเหตุจำเป็นมันก็มายาก ครับ เหตุจำเป็นมันก็มาได้ เพราะว่าทางแต่เก่าทางพระอาจารย์ทางฝั่งไทยเพิ่นก็มาเรื่อยอยู่ พระอาจารย์เด่นดวงครับ นะครับ เออ เห็นอยู่ เห็นคลิปตั้งแต่ไปซื้อสวนซื้ออีหยังให้ไผ เออ เขา ก็ติดแต่คลิป เขาน้องกัน น้องเตี้ย น้องเตี้ย เคยอยู่ครับ น้องเตี้ย ก็บ่ได้เฮ็ดอีหยังนี่เด้เนี่ย อยู่พุ้นก็นอนเบิ่งแต่คลิปนั่นนะ โดยมากเบิ่งมันเบิ่งมั่วไปหมดแล้วโลด ทั้งจักคนผู้นี่ ทีมงาน ติดตามเบิดทุกคนเนาะครับ ทีมงานบ่าวเตียงก็บ่แม่นน้อย ๆ โอ้ แล้วก็หมู่เจ้าเบิ่ง ครับ ครับ ขอบคุณหลายๆ ครับ เบิ่งหลายอยู่ เบิ่งหลายคน แทบทุกคนที่เฮ็ดคลิปนะ สลับเบิ่งผู้นั้นแน่ เบิ่งผู้นี้แน่ ครับ หมู่ประธานป้องหมู่นั้น บ่าวไล่หมู่นั้นก็ เพิ่นขึ้นไปเหนือพุ้นครับ ขึ้นไปเหนือสิโพนบ่ ครับ อ่ะซะ โอเค พี่น้องเนาะ สิได้ขอตัวจบคลิปก่อนเด้อ พี่น้อง ผู้ใดติดตามรับชมทางวัดทางวาบ้านสาวจอยและต่อไปเนาะ นี่จบคลิปก่อน สบายดี พี่น้อง บ๊ายบาย